사소한 주변 일상이 슬로 콘텐츠를 완성. 한 장의 사진이나 동영상이 생겼을 때 예전에는 가족이나 친구에게 안부 인사로 보내는 것이 고작이었지요. 요즘은 페이스북이나 유튜브, 인스타그램 같은 플랫폼에 올립니다. 거기에 세 줄의 감성을 덧붙이면 그 자체로 훌륭한 콘텐츠가 되죠. 감생을 숭실대 경영대학교 경인교수 한국빅데이터 학회 콘텐츠 경영학회 사인이사가 누구나 콘텐츠를 만들어내고 플랫폼으로 발전시킬 수 있는 시대가 왔다면 이같이 말했다. 6살짜리 아이 일상이나 반려동물과의 일기처럼 평범한 사람들의 모든 것이 콘텐츠가 될 수 있지만 상태는 누가 플랫폼 맞추는 콘텐츠를 만드느냐에 달려있다는 것이다. 김 교수는 최근 출간한 콘텐츠 플랫폼을 만나다 라는 책에 이 같은 조언을 담았다. 그는 문화 콘텐츠를 이야기하는 곳은 많지만 정작 콘텐츠는 어떻게 경영하는 알려주는 곳이 많지 않다며 그런 강의 경우가 힌트를 모아 1인 크리에이터 시대에 대처하는 기업과 개인을 위한 콘텐츠 경영 안내서를 만들게 됐다고 설명했다. 김 교수는 5년 전부터 숭실대 경영대학원의 콘텐츠 경영 학과를 개설하고 콘텐츠 플랫폼과 콘텐츠 마케팅을 강의하고 있다. 기업들은 예전과는 달라진 환경에 당황하고 있다. 슬럭 콘텐츠를 만들고 이를 기반으로 커뮤니티를 활성화해서 상업적 성공 커머스로 이어지는 생태계를 구축하는 것이 썸무지만 콘텐츠 무각 자체가 바뀌면서 어느 하나 녹록치 않은 상황이 됐다. 김 교수는 우리 세대는 CF에 익숙한 나머지 비즈니스 플랫폼 영향력을 과소평가하는 경향이 있다며 그러나 지금은 기업 스스로 콘텐츠가 되고 나아가 스스로 플랫폼이 되어야 성공하는 시대다. 자체 웹사이트로 시작한 무신사가 젊은 패션 플랫폼 상대는 되고 누구나 인정하고 싶은 라이트로 자리 잡은 것이 대표적인 예라고 설명했다. 플랫폼은 자체적으로 만들기 힘든 개인들은 이른바 그래서 플랫폼에 올라가는 것이 중요하다. 이제 정리하자. 이제 그게 무슨 얘기야? 지금 읽은 게? 김태열 숭실대 경영대학원 전교수가 한국 빅데이터 학회 콘텐츠 경영 학회 사인이나 누구나 콘텐츠를 만들어내고 플랫폼으로 발전시킬 수 있는 시대가 왔어.